안 건드려? 그러면서 그냥 만족하고 살아. 그래서 처음에는 저놈들이 미개인이구나, 이거 미친놈들은 이랬는데 요새 백인들이 거기 가가지고 연구를 해요. 뭐 연구하냐? 저들은 왜 행복한가? 저들은 과학도 문화도 없는데, 뭐 문화 제대 발전이 없는데 왜 행복할까? 했더니 우리가 거꾸로 살았구나. 자연을 잡아먹으면서 자연을 마치 우리 소모품으로 생각했구나. 그 사람들은 자연 속에서 자연은 자연 그대로 두고 살아가는 게 천년 만년 인류가 존재할 수가 있어. 근데 티베트 사람들은 과학을 하는 서양 사람들 때문에 결국 지구 종말을 맞이해야 돼. 갑자기 막 비가 이상하고 이런 적이 없는데 티베트에는 이러고 있는데 누가 그걸 만들어서 홍콩이나 상하이나 코리아나 이런 나라에서